พี่น้อง ช่วงนี้ทีมงานของบอสเกรียงไกร อีสานศิลป์ บอสตั้ม พากันไปเล่นกับทีมงานของแพรวพราว แสงทอง ดีดีเด้ ก่อนหน้านี้แม่นไปเตะฟุตบอลกระชับมิตรเนาะ ม่วนซื่นกันเป็นตาหน่าย ทีมบอสเกรียงไกร ทีมบอสแพรว จากนั้นก็มีการพิธีไหว้ อ. ยอครู แพรวพราวไหว้ อ. ยอครู ทีมงานของบอสตั้ม บอสเกรียงไกรก็ไปเด้ ไปร่วมงานพี่น้องเอ๋ย โอ้ย เขาเจ้ากระชับมิตรกันดีอยู่ มีมิตรภาพที่ดีต่อกันอยู่ บอสตั้มก็มักไปเล่นไปหยอกกับนิลุยดีดีตั๊ว ไปกอดเพิ่นแต่ใหญ่ครับ บักหล้าครับ ไปบีบไปนวดกันอยู่นั่นตั๊ว บัดนี้นิลุยก็ไปเฮ็ดนั่น ไปผ่าฮูดังมาใหม่เนาะ ก็ไปประคบไปดูแลกัน โอ้ย เจ็บบ่ใหญ่ เห็นหน้าบักหล้าใหญ่ก็เซาเจ็บ แล้วแต่เว้าหยอกกันเป็นกันยัง บัดทีนี้มื้อนั้นเนาะ อันลูกน้องบอสเกรียงไกรก็ไปหลายพี่น้องเอ๋ย บัดนี้ไปถามแพรวพราวพี่น้อง แพรวพราวลาวมาโพสต์ไว้จังซี่ล่ะ ลาวโพสต์ว่าลูกน้องบอสเกรียงไกรไปถามลาว ลาวโพสต์ไว้จังซี่ล่ะ วันนี้ลูกน้องบอสเกรียงไกรถามแพรวว่า บอสแพรวเหนื่อยไหม รู้ไหม หนูแอบน้ำตาไหล ผู้หญิงคนหนึ่งที่มันสู้กับทุกอย่างที่เข้ามา ต้องกล้าเผชิญกับปัญหาร้อยแปด เหนื่อยไหม หนูเหนื่อยจนชินแล้วค่ะ ว่าซั่นว่านั่นล่ะ โอ้ย เขาถามข่าวลาวว่าเหนื่อยไหม มันก็สิต้องในหัวจิตหัวใจลาวก็ปี๊บล่ะเนาะ ลาวก็สิรู้สึก โอ้ย มีคนเห็นใจกูอยู่ตั๊วนี่ มีคนอันถามข่าวถามคราวกูอยู่ตั๊วเนี่ย ตั๊วเนาะ นึกว่าสิมีแต่คนซังกู ลาวก็สิคิดไปล่ะเนาะ เพราะก่อนหน้านี้ โอ้ย ปัญหาดราม่ารายวัน ปัญหาร้อยแปด ติงคิงก็บ่ได้ น้อยผู้นั้นก็ว่า น้อยผู้นี้ก็ว่า พี่น้องเอ๋ย คันสิเว้าเรื่องความผิดก็ โอ้ย ก็จักสิว่าจั่งใดเนาะ สิ่งที่ลาวผิดพลาดไปแล้ว ข้อยก็ว่าลาวได้รับผลกรรมพอสมควร สมควรเด้ กัมมุนา วัตตติ โลโก สัตว์โลกเป็นไปตามกรรม กัมมะพันธุ กัมมะปฏิสโน เนี่ย ข้อย ยังกัมมังกริสสาวามิวา ปาปะกังวา ตัสสะทายาทา ภวิสสามิ เฮามีกรรมเป็นของของไผของมันพี่น้องเอ๋ย ลาวเฮ็ดไปแล้ว ลาวก็ถืกเขารุมด่ามาพอสมควรสมควร จนว่าบ่กล้าออกจากบ้านจากเฮือนจากซานพู้นตั๊ว ตอนแรกนั่นน่ะ จนว่าบ่กล้าเปิดมือถือพู้นตั๊ว ชีวิตลาวก็เศร้าหมองพอสมควรแล้วล่ะ เฮาก็อย่าสูนำจ้องล้างจ้องผลาญกันคักหลาย อันใดพอปลดพอปล่อยได้ก็ปล่อยแหน่ พุทธองค์ก็ยังว่า อันทานอันใดบ่สู้อภัยทานนั่นเปียง เว้าปานว่าเขาเจ้าเฮ็ดผิดกับเฮา เว้าปานว่าเขาเจ้าเป็นคู่กรณีกับเฮาพู้นตั๊ว ผู้ลางคนก็ได้ เว้าปานว่าเพิ่นผิดกับโต ทั้งที่โตน่ะบ่มีส่วนร่วมส่วนได้ส่วนเสีย โตเป็นผู้รับชมรับฟังซื่อๆ นั่นล่ะพี่น้อง แพรวพราว มีคนไปถามข่าวลาวว่าลาวเหนื่อยไหม ลาวก็เลยหัวใจหักแป๊บลง น้ำตาเกือบไหล พะนะว่า เอา สู้ต่อไปหล้าเอ้ย ก็จักสิว่าจั่งใดล่ะเนาะ นั่นล่ะเหตุการณ์พี่น้อง ข้อยเว้าหลายบ่ได้ดอก เว้าหลายพัดคนบ่มักพัดสิว่าข้อยความนั่นความนี่อีก ข้อยเว้าเพราะว่าอยากให้กำลังใจทุกๆ คนน่ะ อยากให้ทุกคนสู้ๆ อยากให้ทุกคนมีแรงยืนหยัดขึ้นมาได้ บ่แม่นว่าข้อยสิเป็นผู้เหยียบผู้ย่ำเด้ ข้อยเป็นผู้ฟื้นฟูจิตใจ คันผู้ใดบ่มักสไตล์นี่ก็บ่ว่ากันเนาะพี่น้องเนาะ เพราะว่าข้อยรักทุกคน ให้กำลังใจทุกคน สิชวนข้อยไปด่าผู้นั้นผู้นี้ข้อยบ่ด่าดอก คันไปชวนข้อยไปด่าเขมรข้อยสิด่าอยู่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ